馬太福音22章，耶穌又用比喻對佢哋講：天國可比一個國王為自家嘅老爺準備婚宴嘅筵席，佢派僕人去催佢所請嘅人客來參加筵席，總係佢哋唔肯來，佢另外又派一道僕人去吩咐佢哋老人客講：我嘅作息已經擺好了，牛骨老皮嘅頭上也伺好，一切全部準備好勢了，請你哋來參加婚宴嘅筵席。總係佢哋所邀請嘅人客還係唔答佢，但係無限自家嘅事情，一個去田荒，一個去做生意，其他嘅就作佢哋僕人侮辱佢哋，將佢哋打死。國王非常發怒，就派兵去除滅佢哋兇手，並火燒佢哋嘅喪事。然後佢對僕人講：婚宴嘅筵席已經擺好，總係先前所請嘅人無資格嚟。然下你哋去太極，將所讀到嘅人全部請來參加婚宴嘅筵席。所以僕人就去記錄，將所看到嘅人，無論好壞，隆重請來，使婚宴嘅作息坐到滿滿。國王出來看人客嘅時，看到一個無着禮服嘅人，就對佢講：朋友，你來這位樣板無着禮服啊？嘅人點點無出聲。國王就吩咐僕人，將佢嘅手腳踏起來，fit到外背嘅烏暗中，才記為佢為太教咬牙切齒。耶穌結論講：所邀請嘅人多，總係得到見證嘅人少。法利賽人出去彼此參詳，按樣板對耶穌嘅話全把柄來開記，佢就派自家嘅學生同希律黨嘅人共下去見耶穌，問講：先生，我哋啲你係誠實嘅人，你總是將上帝嘅道理告訴人，唔管人樣板上，因為你唔愛看人嘅前面，請老我哋講你嘅意見，納稅本羅馬皇帝係違背我哋嘅法律麼？耶穌對佢哋嘅發心術就講：家好嘅人啊，樣板上愛開藝，哪一隻納稅嘅原幣本係看？佢哋出哪一隻原幣本記？耶穌問佢哋講：你個相老名號係乜人嘅？佢哋應講：係皇帝嘅。耶穌就對佢哋講：既然係咁樣，將皇帝嘅東西歸本皇帝，將上帝嘅東西歸本上帝。佢哋聽到呢個話，非常稀奇，就離開佢。在幾日，遇到唔相信復活呢件事嘅撒都該人來見耶穌，問佢講：先生，摩西講，那係有一個人過身，仲係無子女，假老太一天去討蘇掛嘅阿嫂做伴娘，推阿哥傳宗接代，頭擺在外頭列位是有7個兄弟，太哥結婚後，忙有子女就過身，留下伴娘伴假老太。第2個、到第3個也係咁樣，一直到第7個，親戚全部踴躍，最尾嘅婦人家也過身。請問在復活嘅時節，7個人中，佢要算係哪一3個伴娘呢？因為佢哋全部是老佢結婚。耶穌因佢哋講：你哋唔錯咧，你哋無明白聖經，也無清楚上帝嘅權能。佢哋對死復活嘅事，係留天堂嘅天使同樣，無討也無價。關係死人復活嘅事，你哋無讀過上帝留你哋講嘅話係無？上帝講：我係亞伯拉罕嘅上帝，以撒嘅上帝，雅各嘅上帝。呢意思係講，上帝唔係死人嘅上帝，係生人嘅上帝。
众人聽到安樣嘅教訓，感覺真稀奇。法利賽人聽講耶穌將撒都該人都到點點，就70強下，其中有一個法律教師想要用一個問題來害耶穌，就問佢講：先生，摩西嘅法律當中，哪條誡命係最重要嘅？耶穌講：你要用全部嘅心智、情感、和理智敬愛主你嘅上帝，呢係誡命中最大、和第一重要嘅。第二條也係同樣重要，你愛惜鄰舍，就像惜自家一樣。全部摩西嘅法律、和先知嘅教訓，就係用這兩條誡命做根基。法利賽人70強下嘅事，耶穌問佢哋：你哋對基督嘅看法係樣板，亦係乜人嘅子孫？佢哋應講：伊係大衛嘅子孫。耶穌講：按樣，大衛屬聖靈嘅感動，樣板還稱佢做主呢？大衛講：主對我嘅主講：你坐在我嘅右邊，等我使你嘅屍體仆在你嘅腳下。既然大衛稱佢做主，基督樣會又係大衛嘅子孫呢？無人能講半句話來應耶穌，對今日以後，也無人敢再問佢乜嘅難題。